ဥပမာအပြင်ဆုံးဖြတ်ပုံစံဒီနေ့ဆက်ကြည့်ရဥပမာအပြင်ဆုံးဖြတ်တဲ့နေရာကြာရင်လေဓမ္မမိတ်ဆွေတို့ဒါလေးကိုဖတ်လွတ်လွဲအောင်ပြောမယ်ဒါလဲစာမေးပွဲမှာတနည်းမှမမေးဘူးသေးပါဘူးเนาะအဲ့တော့ဓမ္မမိတ်ဆွေတို့မေးခဲ့လို့ရှိရင်ဖြေတတ်အောင်အဲ့တော့ကျွန်တော်တို့ကအကုန်မကျက်ဘူးလို့ရင်းနဲ့ကျက်မယ်အဲ့တော့မကျက်ခင်မှာသစ္စာ၄ပါးကိုဘယ်လိုမှတ်ရမလဲဆိုရင်သူ့အဓိပ္ပာယ်နဲ့ဒီရရင်မှတ်ရတော့မယ်เนาะအဓိပ္ပာယ်နဲ့ကျွန်တော်အရင်ဆုံးပြောမယ်ဒုက္ခသစ္စာဆိုတာဒီတေဘူးမကယုံနံခန္ဓာဒီဘုံ၃ပါးဘဝ၃ပါးမှာရနေတဲ့ယုံနံခန္ဓာဆိုအာယုံပြုကြည့်လိုက်ကာမစက်တဘုံဓာတ်ဒီယုံနံခန္ဓာတွေရနေတယ်ရူပ15ဘုံဓာတ်ဒီယုံနံခန္ဓာရနေတယ်အတိညာတ်မြေမာကြီးယုတ်ကြီးရနေတယ်အရူပမြေမာကြီးနံခန္ဓာတွေရနေတယ်ဘယ်ခန္ဓာပဲရရသိရဲ့ခြင်းအမှန်တဘောပဲဟုတ်ပြီနော်အဲ့ဒီခန္ဓာကြီးရနေရတာဒီသိရဲ့ကြောင်းအမှန်တဘောဖြစ်တဲ့လိုခြင်းနဲ့ကာမဘုံနေမှာကျင်လည်ခြင်းနဲ့ကာမဒနာရူပဘုံနေမှာကျင်လည်ခြင်းနဲ့ရူပဒနာအရူပဘုံနဲ့အရူပဇန်နေနဲ့တာယာနေတဲ့အရူပဒနာဒီဒနာကြောင့်ဒီတေဘူးမကယုံနံခန္ဓာတွေရနေတဲ့အတွက်ဒီဒနာကြောင့်သာရတဲ့အတွက်ဒနာဒီဆင်းရဲကြောင်းတရားဟုတ်ပြီနော်အဲ့တော့လိုချင်နေတဲ့ဘဝထိုးထိုးကိုလိုချင်နေတဲ့တဏှာရှိတဲ့၍ဘဝထိုးထိုးမှာပဲဆင်းရဲခြင်းနေဖြစ်နိုင်မလားမဖြစ်နိုင်ဘူးလားပထမဆုံးဆင်းရဲခြင်းဇာတိပြီးဒုက္ခစလာပြီဆိုတော့ဒုက္ခနဲ့စဇာတိရှိရင်မရဏပြီးဒုက္ခနဲ့ဆုံးလားမဆုံးလားဇာတိရှိတာနဲ့တန်းသေးမှမဟုတ်တာဒီကြားထဲမှာမသေးခင်မှာရက်တည်နေရအောင်မယ်အိုရအောင်မယ်နောက်ဆုံးသိရအောင်မယ်ဒါတုတ်တန်ချောင်းနဲ့ပြောပြတယ်ဒါကြောင့်အတိညာတ်မြန်မာကြီးလဲဇာတိပိဒုက္ခရှိရင်ဇရာနဲ့မရဏတော့ရှိမှာပဲဓာတိကတော့ဒီနေရာမှာအမြဲတမ်းတော့မရှိနိုင်ဘူးပေါ့ဟုတ်တယ်လားသူကနောက်ဆုံးအတိညာတ်မြန်မာကြီးမှာဒီခန္ဓာယုတ်ကြီးရလဲအပူအေးစတာတွေနဲ့ဖောက်ပြန်နေပေမဲ့သူ့မှာနာလာကျင်နာကြိုက်တာခဲတာဒါတွေသိတဲ့သဘောမှာမရှိတာဆိုတော့ဓာတိကိုအမြဲတမ်းဖိရမဟုတ်နော်ဇာတိပိဒုက္ခအကျိုးရင်းသည်ဇရာပိဒုက္ခမရဏံပိဒုက္ခဟုတ်တယ်လားအဲ့ဒီမှာမှအာတဝတရားတွေမပယ်နိုင်သေးဘူးလောဘတွေဒိဋ္ဌိတွေမောဟတွေမပယ်နိုင်သေးတဲ့ပုံကူများကြရင်တော့တောကပရိဒေဝတွေဆက်ဖြစ်မလားမဖြစ်ဘူးလားဆိုပြီးတော့ဒုက္ခသစ္စာရှိမှသင်ခဲ့ပြီးဒါဆိုရင်ဒီတဏှာကိုအရင်ပြုတ်ပြီးတော့ဘဝခန္ဓာကြီးတွေရတာဒီဒုက္ခသစ္စာစရတာဒီဒုက္ခတစ်ခုတည်းလားမဟုတ်ဘူးဇရာဒုက္ခတွေရောမရဏဒုက္ခတွေရောသောကပရိပါဧဝမေတ္တတကေဝလတ္တဒုက္ခခန္ဓာတ္တအကြောင်းရင်းကတော့သမှုတွေရောဟောတိဟုတ်လားမဟုတ်လားဒီသမှုတရားရှိဒီဒုက္ခကြီးရှိမှာပဲဒါဆိုရင်ဒီဒုက္ခကြီးကိုမရှိခြင်းရင်သမှုတရားကိုဖယ်ရမှာမဟုတ်ဘူးလားဒီသမှုတရားကိုဖယ်လိုက်လို့သမှုတရားကုန်ပြီဟဲ့ဆိုရင်ဒုက္ခလည်းကုန်မယ်အဲ့ဒါနိရောဓနိဗ္ဗာန်ပဲဒါဆိုသမှုတရားကုန်အောင်ဘာလုပ်ရမှာလဲသီလသမားတွေပညာတွေနဲ့မိမိမှာတနေ့တနေ့လှူရှားနေတာကံသုံးပါကံသုံးပါလို့မှဖြစ်မဲ့အကုသို့သမှုရိယတွေကိုသီလသမားတွေပညာလက်နဲ့နဲ့ပဲဒါဆိုရင်မေဃသစ္စာဆိုတာစည်ရဲ့ငြိမ်းချမ်းအမှန်တဘောနိရောဓသစ္စာဆိုတာစည်ရဲ့ငြိမ်းချမ်းအမှန်တဘောအဲသမှုရိယကတော့စည်ရဲ့ချမ်းအမှန်တဘောဒုက္ခကတော့စည်ရဲ့ချမ်းအမှန်တဘောအဲ့ဒီ idea ကိုကိုကဒီနေရာမှာဝင်လိုက်တာပြီးရင်ဥပမာတွေထည့်ပြထည့်ပြရင်နံပါတ်1ဥပမာကဝင်ထုတ်ဥပမာနံပါတ်2ဥပမာအနာယောဂဥပမာနံပါတ်3ဥပမာကအစာရေစာရှားတဲ့ဥပမာနံပါတ်4ဥပမာကရန်သူဥပမာနံပါတ်5ကအစိတ်ပေဥပမာနံပါတ်6ကဘေးဥပမာနံပါတ်9ကအီမာပဲကန်းဥပမာဒါပဲတခုပဲမှတ်ရမှာဒါကြောင့်အဲ့ဒါလေးကိုစလုံးမဲလေးတွေနဲ့တို့ပေးထားတယ်ဟုတ်ပြီလားဒါဆိုရင်ဒုက္ခသစ္စာဆိုတာဒီဘုမကယုံနဲ့ခန္ဓာမှန်သမျှဒီကိုယ်ခန္ဓာကြီးကိုကိုယ်ဝင်ထုတ်ကြီးကိုစိတ်ကောစေတသိက်တွေရောရုပ်တွေရောစိတ်စေတသိက်ရုပ်ယုံနဲ့နှစ်ပါးမပြောချင်းခန္ဓာ၅ပါးကြီးပဲမဟုတ်ဘူးလားခန္ဓာ၅ပါးကြီးမှာကိုယ်ခန္ဓာဝင်ထုတ်ကိုကိုယ်ထမ်းမထားအောင်လားဓမ္မမိတ်ဆွေတို့ဒါကြောင့်ခန္ဓာဝင်ကြီးလေးလိုက်တာလို့သူတော်ကောင်းကြီးညီးကြတာဒါပဲခန္ဓာဝင်ကြီးလေးလိုက်တာဆိုရုပ်ကြီးဟလာခန္ဓာကိုယ်ကြီးကကြီးကြီးမို့လို့လေးနေတာပြောတာမဟုတ်ဝေဒနာရှိတော့လေဝေဒနာရဲ့ဒုက္ခပညာရှိတော့ဒီပညာနဲ့လိုက်မှန်နေရတာလေဒ
高那里的家长们慢慢有嘛高那家长慢慢的嘛跳入我们要后来没了。后来这些年也得跑他的这些年也走开了。对吧妈妈慢慢养养比如说你站在这的我们修了。后来这些年也得跑哇你家长这些年嘛这些年修了这些年走开。这些的对啊这些的都漏的都漏没有了。这有几啊那就看那个温州机里的时候就妈妈说过有几股在你啊里的天门里的。谁的对西罗的谁的对周卡谁西罗的谁周卡的拉拉姆老大家周卡这啥的温州机。他所以你温州机把路参亚的来说温州妈妈地位呢参几你的都不叫参你亚的没不了。妈妈水面电动的还来我爷电动的设计呢来比如周卡看你亚的。哎呦这要干面呢是吧哈拉来的在这铺上他来的。那来背包是吧我爷看你亚的我爷大的。嘿哎呀在这铺没后铺。哎呀我爷电动设计。因为在高某地上拉人不行的这微微来你的。来你的车辆都要骗你的。骗多来哦要多来边再拉来的路边去的。你都可以看你呀然后不过不过路径呢我有背包是吧哎我爷大身上的。我路边。阿古都记得讲得讲喏，拉拉比都那在那说，我为着做咩呢？说悠悠说背来背后讲呀，哇我们要了。哎罗，阿你爷爷正东那设计个，参差呀拉的，把账签嘞，苏那个，把罗里头考，我们都两个爷爷的，看来呀的嘞，参见嘞在那啥，大家温州参见见的，怎么的呀？温州慢慢的有路进来的，路进来着呀罗嘛，温州机起来没起步了，心里的大家。哎呦你若他所以哎温州机周卡温州机没事了温州恰来的把路恰来了温州股不路恰也没来说了你两个没卡的事。他老可能有过过都把我抱回了拍来着大家一些的妈妈没记住那里的玻璃呢就完了。从你就说周卡的事有个周卡路来没路压的哪路来没路压的哪有个路没他。那有个时候都卡得少那有个时候说话说也什么没水面对着有个骗你的谁就有个骗你的那龙有个骗你的阿勇就有个骗你的他都卡得少没了。哎呀把这样骗他了都漏漏骗他没哎呀教你漏他漏过。啊你也能谁的呀不你的你也能谁的呀谁也你的啥地骗所以哎呀啊教教都卡得少说的那龙有个一样那么样。啊你呢谁过来没听目啊你呢你要一小杀的那闭嘴嘞露门露户啊啦来杀人家一来杀的来杀来杀的来啊叫你啊你啊谁叫来对着哪里好着啦谁家来不杀哪里啊来屁啊啦是咯啊你啊叫对着有个屁啊的不杀的杀的屁啊啦啊抽的谁呢啊一的啊你啊一的小小杀的不让我们说好啦也让我们抽路的家太久到的啊你啊叫叫西九瑜伽说拉肉不拉不拉然后他说明天呢他说露露沙沙的没露乎怎么会那个来太麻烦参与 DVG 没沙盘没被毕业多 A 没说露沙不起来西九瑜伽说屁拉没屁乎了大家西九的妈妈屁拉的所以娘娘蓝小飞娘娘露露沙沙的再打得不哦打的啊叫后背嘎啊就他说西九瑜伽再打叫我露来然后说西九瑜伽再打多了你若他不再打呀叫露你了没嘎不大地的爱丽波山新沙波啊沙耶巴沙巴基地周卡所以巴路沙巴嘞是咯亚地乌路的马康路波摩康路波摩康人讲啊沙耶沙的塞表路没有沙巴嘞卡周卡摩康人的啊讲哎摩马康没呢摩康哪耶啊沙耶沙瓦表嘞哦摩康哪个没卡啊沙耶沙瓦表哪个你罗的大家听听啊嘛周卡这沙古沙沙巴金怎么这样的时候没看见多见人怎么这样的时候就这么毕竟你说这的时候我表情说我表的时候我比如表你了咱们第五路某年一波嘛杀太哦杀我表情说说这妈没睡眠我一路没表路没有呢你说这的时候说我表情好不呢被那路来表路一样的呢杀太来杀我表情杀一杀我表情的你说这把路沙一沙我表达了没高人下来是咯没高路不没啦。好啦没高人啊沙一沙我没高人也表达没说的路没表达。啊因为在这儿是越来没有没都越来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 越
สุดท้ายเนี่ยเทมาเลยฮัลโหลโมเนี่ยโมดีเลยจ้าเจนติยามาจ้าว่าเสียสุดท้ายเนี่ยเทปาลามาบ่าวละเฮ้เดี๋ยวมินิอะไรเดี๋ยวสาวมาสิสัตว์ดีสัตว์ดีเพียงลีทารียาลีฮัลโหลเสียมาบูดก็ได้รู้ฮัลโหลสุดท้ายเนี่ยมาป่าเลยแกท้าบ้าสุท้าสุยิโมกาวิอาศัยจ้าว่าเบี้ยวไหมโมข้าวิอาศัยจ้าชามิฮัลโหลโมข้าวนาดีอาจ้า อาซาชาราดีอาโจสโรตมุริยันเนี่ยเจ้าข้าจุ่ยไล่ดาบโมก้าวีอาซาอิซาวาบิโอเรซ่าโมก้าวนากะเมกะอาซาอิซาวาบิโอรากะนิโรธาปีนี้เด็กข้าเจ้าข้าจะสาวยันดูรูปย่อยอันนี้ยันดูรูปเชิดตัวละยันซาชิรูปเชิดดาโมบุล่ะยันซาดีตมุริยะยันดูดีเจ้าข้าเอาละอันนี้ยันซาเนียนตัวอ๋องลูกลายยิ่งยิ่งเจ้าหนี้ลูกลายยิ่งสอตัวบิโรยันซาลิชิเดะฮะตัวบ้าลูกอ่ะมันเลยเอ้บ้าลูกอ่ะมันกูเย จะไปคลีตัวบีโร่เมโรย์อ่ะไปทาร์บาพี่อาเชียนเบียเล็กทาร์บาโซยันยิงจังลูกไล่ดอโอ้อันนี้มาเทียตู้ยันลูกดอโอ้ยันยิงตัวเช่นดีอาจูยันยิงช่างดีอาจูยันซาสีนี่ละอาจูเขาเลยยันดูสีนี่ละอาจูเขาเวลาอันนี้บอกสันจีไลน์รู้ได้บ่อาจูจะตัวเล่นเนี่ยเจ้าท่าอาศัยเป็นดีเจ้าข้าโซยอาศัยเย่อาศัยเป็นยี่สีนี่ละอันนี้บอก ใส่เป็นอันนี้สิเนี่ยรู้เป็นสิเนี่ยรู้ไม่รู้ล่ะถ้าสูใส่ไม่จีก็เข้าไปเลยเข้าไปใส่เป็นอะไรตีเอาบ่ถ้าแบบบ่ไม่รู้ล่ะเข้าไปแล้วอันนี้มาบ่ถ้าสูใส่ได้ไหมยี่อันนี้เปียเชิงแก่ตัวนี่รู้ท่าที่สั่งยี่อันนี้เปียจังแก่ตัวไม่ก็อันนี้มาเจอเนี่ยเข้าไปละใส่เป็นยี่สิบตันนี่ละเจ้าข้าใส่เป็นยี่กูอันนี้ก็อาเก้าเนี่ยละดีสมุทรีอ่ะอันนี้ก็เพียบเลยจ้าไม่ก็ใส่เป็นยี่ตีตัวละ อันนี้ยี่ร้อยมียาวละไอ้แต่แม่ยี่อันนี้แก่ตัวยี่อันนี้เปียชิงแก่ตัวยี่อันนี้เปียจ้าวพี่แม่เนี่ยรู้ไม่เจเน่จะมาเราบอกว่าไม่เจ้าวีเข้าใจละยี่ร้อยวีเลยเจ้าก็จะสาบีเบี้ยสวยเบี้ยพิเศษเลยจ้าวดีตมุรียะเบี้ยไม่ชีรอดาดีนี่รอดาเบี้ยกินจ้าวดีไม่กล้าพอเบี้ยกินจ้าวดีนี่รอดาเบี้ยกินจ้าวดี กูจะมาดูดูเลยกูเล่าหนีละเบี้ยกินเจ้าหนีไม่รู้ละพาเบี้ยกินเจ้าสาดีเบี้ยสาราเบี้ยยาดีเบี้ยเลยกินเจ้าเล่าหนีละไม่รู้ละตีละจะมาดีปีนี้เลยเล่าหนีละเอาละเล่มตีบ่าวเราจะพาเบี้ยมาเล่มตีเบี้ยเนี่ยเบี้ยสาดูกันที่สาวเบี้ยสาดีเบี้ยสาราเบี้ยยาดีมาเรียนหน้าเบี้ยเลยตัวกับรีดีว่าเบี้ยเลยยานีละเจ้ากันที่สาวไม่รู้ละอันนี้เบี้ยเลยยาละบ้าจังเลยมันเลยบอกว่าเรื่องลูกจีนีละเลย เพราะว่าเรื่องลูกจีนีราดีเบี้ยพิเศษเลยเจ้าหนี้ไม่รู้ละกูจะมาไม่ใช่รู้จะมาว่าเบี้ยไม่ใช่รู้ละใช่เลยบาลูเลยส่วนน้องบอกว่าบาปพิเศษดีเลยไอ้พิเศษน่าดีดีเป็นเลยพิเศษเนี่ยด้วยเจ้าน้องบอกว่าใจแม่บาปพี่เลยเบี้ยไปมาหูละนั่นดีเอาดอนนั่นเยสารีเบียร์เราไม่ใช่บุเอ้าเจ้าหนูเบี้ยวไหมแต่ช่วยจะมาไม่ช่วยเรียลีไอ้ที่หูปฏิทินดีดีเลยไม่ดีหูเนาะอะไร ปฏิทินดีนี่เลยสุราไม่ไปเทนี่เลยไปตัวเทนี่เนาะเออเอากะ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 ตัวรู้ได้ยังเปียวอะไรเอาละทำไมไม่สวยเนี่ยที่กาจอรู้วิธีดีไม่รู้เจนี่ละเอามาเสียมาเลยเขาเนี่ยชอบเลยตัวรู้พี่ท่าละเลยตัวรู้เจนเสียมาเลยลาลาบิโรลาลาบิอะไรอะไรมาตัวรู้อะไรเปียวเลยเสียมาเลยรูปะเสียมาเลยมาเลยปฏิทินดีไม่ใช่บูเลยรูปะเสียมาเลยมา ตัวปฏิทินดีอาคามชิวเลยรูปแบบยังไงปฏิทินดีอาคาเบียเลยเดี๋ยวเรามีเลยเออปฏิทินดีรูปแบบยังไงปฏิทินดีอาคามชิวละตัวไม่กงกว่าตัวน้ำเลยลูกไม่เลยละสัวปฏิทินดีอาคาสัวทำไมไม่ใช่เป็นรูปแบบเบาเลยสัวไปจีนี่ละอ่ะไม่ไปเทมันนี่นี่ละเทมันสัวไม่ไปเทมันนี่รอเลยตัวปฏิทินดีอาคามชิวเลยปวดดีค่ะสัวชิวามันละทำไมไม่ใช่ปฏิทินดีอาคาสัว ปฏิทินดีเสียอุปกรณ์มาปฏิทินดีเสียเสียจะไปการมาใช้อยู่ดีพี่ดาวปฏิทินดีข้าวใช่ไหมรู้เต็มบัวเลยทำไมแม่ตัวก็กันละละยี่สิบคนเนี่ยอันนี้คนเนี่ยตาที่คนเนี่ยอันนี้ก็มาเดียกับพี่เสียวไว้ตัวปฏิทินดีข้าวรู้ตัวเทนี่หรอเยี่ยมมาปฏิทินดีข้าวชิวรู้ตัวจุดเยี่ยมมาเรามาปฏิทินดีข้าวชิวละตัวรู้ว่าอุปกรณ์เลยบัวกันเนี่ยพี่เบลเอออุปกรณ์มาเบ สักคู่ตัวจ้ากันน่าจะว่าเลยซาดีพี่ซาดีจะพี่ไอ้เนี่ยไม่ใช่หรอกเดี๋ยวมาสู้กันน่าจะว่าไม่ใช่เลยสักคู่เย่ตัวจ้าเย่อะไรคือเจ้าสายยาการยาเลยไม่ใช่ซีวิจันทร์เหวี่ยงกายวุฒิเย่เลย
เออเดี๋ยวยังไงเจ้าเจ้ามาเอ็บดีดันดีข้าบอกตัวกันละลายจีคนยังเนี่ยตัวบีโรอ่ะไม่ไปเที่ยมาอ่ะล่ะนี่มาดาบดีดันดีข้าลูกเทียนสุรีตุรุลูอาจารย์ลีลูมันอยู่ละทั้งวันอ่ะเดี๋ยวจะเจ้ามาเอาบดีดันดีข้ามชิวละเดี๋ยวจะเจ้ามาบดีดันดีข้ามาอยู่บนหน้าบ้านชิเลลูกเบี้ยตัวมาชิวิดันเอาไว้กันละจะซีเวชิมันเลยบดีดันดีใส่ใส่ตัวเองเนี่ยชิวิดันเอาไว้กันละอะไรอ่ะดีเดี๋ยวจะเจ้าเอ็บดีดันดีข้า รูปสังอาบอกว่าเจ้ามาเอ็บดีดันดีข้าลูกเบี้ยเอ็บดีดันดีใส่ใส่ตัวเองเนี่ยเจ้ากูเย่โตจ้าเย่อะไรวัตถุเย่ชีวิตจ้าเย่เลี้ยงกูเจ้าตัวเอ็บดีดันดีข้าบอกเจ้ามารู้เอ็บดีดันดีข้าสวยกันละลายจีโยกันละตรงสีเนี่ยเอ็บดีดันดีใส่ใส่ตัวเองเจ้าดีเจ้ามารู้เอ็บดีดันดีข้าบอกอารูปแบบเจ้ามาเอ็บดีดันดีข้าเบี้ยว่าสุดตัวเอ็บดีดันดีใส่ใส่ตัวเองพี่นี่จ้าดีตัวเอ็บดีดันดีข้าบอกทั้งพ่อยูเป้ากันละ อาจารย์ดีสิเวลีอะไรลูกเชื่อใจจ้าดีบุรุษเราเจ้าข้าเชื่อไม่เลยลูกเจ้าถ้าซาดีบีเจ้าข้าลูกพี่อาหัวเลยจ้าเดี๋ยวลูกอาศัยมันเลยไม่ด้วยโอ้ที่เดินล้ำล้ำเหล่าแล้วถ้าจังซาดีบีเจ้าข้าอารูปแบบเจ้ามาอีเลยไปดีแต่ดีใส่ใส่จะได้เชื่อลาบีปีบ่วนดีบ่วนใส่ใส่จะได้เดียวอุบัติเหตุไม่ชอบละเพื่อที่ตัวไหนกระบังกระบังเสียดังเลยดังดีนั่นเองตัวเองพี่เจ้ามุดเจ้าข้าเรียนชิวเลยละอารูปแบบเจ้ามาอีเลยบาเวเลยเจ้าข้
อรูปัสสนาเนี่ยเป็นเนื้อว่ารู้ตัวมาพาวิปัสสนาเตียมามันชีวิตเนี่ยนี่อรูปัสสนาเนี่ยก็พาเราเสด็จเราเลยเราเนื้อบีดานี่น้องบอกว่าจะเตรียมยุ่งเนี่ยท่านนายลาวมันลาวอะไรอยู่มีนี่ก็ยามาพี่เด็กเอ็ดเว่ยโลกาเดชสาดีเบี้ยเว่ยฮัลโหลดีเบี้ยเลยสาดีเบี้ยเลยอันนี้สายอะไรส่วนแต่ที่ตันที่สุดเลยสาดีอยู่พี่สิเดอวิชาเชียนเจ้าหน้าอินขันเนี่ย การติงคาราดิลูกชิ้นดิเบี้ยเสียเลยอาจจะไม่รู้ละเอาเยล่ะเอาบีโน่ถ้าส่วนเบี้ยกินจริงๆพาลูกอ่ะไม่เบี้ยกินจำเสียเดอวิชาเชียนจะน่าอินขันเนี่ยการติงคาราลูกเยอะเนี่ยมาอวิชาเนี่ยจะน่าดีกิเลตาวกการติงคาราดิการมาว่ามาเบาเปียมาเลยกิเลตาวกูเปียมาพันเป็นเลย ตีลาตมารีปีนี้เนี่ยเป็นอะไรกิเลสตาวมันเสียกิเลสตาบังฟอมเนี่ยอะไรกันดีปีนี้แต่ละช่วงปุ่ดีช่วงมาเป็นรอบผู้ถ้าส่วนเป็นกินตัวละไม่กินตัวละทำไปก็เราจะคุยกันโลกาเดชสักกูอิมาเบกันอิมาเบกันสั่งไลน์จ้าช้าอิมาเบกันสุดีมาแต่กายาเดียดที่สุดลุยทับไปบ้าง แต่กายาเดียดที่สุดอิมาเบกันที่โลกาเดชสานิโรธาเดชสาจายโฮมาเบกันอะไรโฮมาเบกันสานิบันสุเรโฮมาเบกันไหมเอาไปเนาะถ้าส่วนยี่โลกาเดชสาสัตย์แต่กายาเดียดที่สุดบ่ายมาตัวมันมีเนี่ยแต่กายาสายยุ่งเนี่ยขนาดไม่รู้ละ แต่กายาสุดเลยยุ่งเนี่ยขนาดเรียบมางาตูเดบ่ายเอาจ้าไม่มาปกติแต่ว่าลูกที่นี่ได้ดีโลกาเดชสาเลยอะไรอะไรเบกันยี่เนี่ยโฮมาเบกันเนี่ยจ้ามาจีสวาโดเชียนจีชิมเนื้อละเวโอกาอีชิมเนื้อละอะไรเวโอกาอีเนี่ยเนี่ยนี่ละโฮมาอีมาเบกันเนี่ยโฮเบกันอ่ะเนี่ยเดเนี่ยเจเนี่ยสุดที่สุดเราใช้ปามากาจูเซียร์โฮทาร์เลยโฮเบกันเนี่ยเอเดซ์ เขาไปแกงกูยาวผู้สวยที่เวจีสวาโดเยี่ยนดีอยู่แค่ยามลามเชียแต่อันนี้แค่ยามเลยลูกจอยไม่กินพังจีซีบีโรตัวยามลามันตัวยาวละถ้าสวยจีสวาโดเยี่ยนสุดเลยตมุรียาเตสาดีลบะซาชิเรกิเลตามูละเอริยากูเพี้ยบีโรยาวอังสุรามะเขาไปแกงกูยาวลามยาวละยาวผู้สวยไม่กินพังจีเอ็มเนียซีเคยทรดมีสุรจีสุรจีตามอยู่มากันนั่งเสาร์เราพิจารณาดูสิ ทีละไม่เยอะละไม่กินพังจีพาอุปเชพูเลยสิจีสวาโดเยี่ยนสุดเด็ดจะน่าเขาสั่งนี่เด็ดกิเลสตาเยี่ยนเอโก้ทีละไม่กินตมารีไม่กินจีนยาไม่กินพังจีซีบีโร่เชิดตัวยี่โฮมาเบกันกูยอมรับไม่เอาละยาวยี่เนี่ยเอตัวละไม่ยินได้ละทับไปโตแล้วบอกก่อนเนาะตามไปเว้ยมาไม่ไม่บูดจะเห็นมาไม่เคยเห็นเลยอะไรลูกเส้นซาบีโร่เพี้ยบ้า